మ్యామ్ ఇవి ఆఫర్ ప్రైస్ మీకు 50 అండి. ఆఫర్ ప్రైస్ 50 అండి. క్లచెస్ వాటర్ మెలన్ ఫ్రూట్ క్లచెస్ ఇవి చెర్రీ పైనాపిల్ నెక్స్ట్ స్ట్రాబెర్రీ అండి, లెమన్ అండ్ ఇది పింక్ వాటర్ మెలన్ అండి. 6 కలర్స్ ఉన్నాయి. 50 మ్యామ్ ఆఫర్ ప్రైస్. ఆఫర్ ప్రైస్ 50 మ్యామ్. స్ట్రాబెర్రీ చెర్రీ పైనాపిల్ పింక్ వాటర్ మెలన్ రెడ్ వాటర్ మెలన్ అండ్ లెమన్ అండి. 50 మ్యామ్ ఆఫర్ ప్రైస్ ఇవి.